గత 4 రోజులుగా కురిసిన భారీ వర్షాలకు మంథని పట్టణం నీట మునగగా పట్టణంలోని మార్కెట్ యార్డులోని తెలంగాణ రాష్ట్ర పౌర సరఫరాల గోదాం కూడా వరద నీటిలో మునిగింది. పెద్దపల్లి జిల్లా మంథని తెలంగాణ రాష్ట్ర పౌర సరఫరాల గోదాం నుంచి రేషన్ షాపులకు సరఫరా చేసే ఎంఎల్ఎస్ పాయింట్లోకి వరద నీరు వచ్చి చేరింది. దీంతో ఎంఎల్ఎస్ పాయింట్లోని రైసు, చక్కెర, గన్ని బ్యాగులు వరద నీటిలో తడిసిపోయాయి. వీటి విలువ సుమారుగా 3 కోట్ల వరకు ఉంటుందని పౌర సరఫరాల శాఖ అధికారులు తెలిపారు. 14వ తారీఖు జరిగిన వరదల వలన ఎంఎల్ఎస్ పాయింట్ మంథని మండల్ లెవెల్ స్టాక్ పాయింట్ మంథని మొత్తము ఈ వరదల్లో మునిగిపోవడం జరిగింది. దీంట్లో ఉన్న 380 టన్నుల రైసు, 65 క్వింటాల షుగరు మరియు 5 లక్షల గన్నీసు డ్యామేజ్ కావడం జరిగింది. అందాజగా 3 కోట్ల వరకు నష్టం వస్తుందని అంచనా వేయడం జరిగింది. దీని నిమిత్తం ఎంఆర్ఓ గారు మరియు ఆర్డీఓ గారు, డిఎస్ఓ గారు, ఇన్సూరెన్స్ కంపెనీ వాళ్ళు వచ్చి తనిఖీ చేయడం జరిగింది. దీని రిపోర్ట్ అనేది ఫర్దర్గా మేము హెడ్ ఆఫీస్కి ఇంటిమేట్ చేయడం జరుగుతుంది. फोटो